ఎస్ఆర్సి 250 బైక్ టురిజ్మో స్పోర్ట్స్ బైక్. సో నాకు ఇది చూడగానే ఫస్ట్ రాయల్ ఎన్ఫీల్డ్ గుర్తొచ్చింది. మేబీ మోడల్ ఆర్ సంథింగ్. నాకు ఫస్ట్ అయితే బ్రెయిన్లో ట్యాంక్ చూడగానే నాకు అది గుర్తొచ్చింది. సేమ్ ఈక్వల్ టు రాయల్ ఎన్ఫీల్డ్ మేడం, క్లాసిక్ మోడల్. ఓకే. రాయల్ ఎన్ఫీల్డ్ క్లాసిక్ ఎలానో ఇది కూడా సేమ్ అలాగే ఉంటుంది. ఓకే. 250cc వెహికల్. ఇది ఇంజన్ వచ్చేసి ప్యారలల్ ఇంజనే, 17 హార్స్ పవర్ అండ్ టార్క్ కూడా 17 mm టార్క్ ఉంటుంది. దీనిలో మెయిన్ ఏంటంటే సార్ మేడం, ఈ షేప్ అండ్ ఈ ఇంజన్ సౌండ్ కూడా చాలా డిఫరెంట్గా ఉంటుంది 250cc. అది దీనికి యూనిక్ లుక్. సో ఎంత పడుతుందండి ప్రైస్? ఇది వచ్చేసి 2.59, నియర్లీ 2.6. ఓకే. సో మ్యాక్సిమం ఆ రాయల్ ఎన్ఫీల్డ్లో నార్మల్గా ఎంత పడుతుందో అంతే ఇది కూడా నియర్ టు, బట్ కాకపోతే డిఫరెంట్గా ఉంటుంది. డిఫరెంట్. సో దీని సౌండ్ సింపుల్ డిస్ప్లే, కాకపోతే కొంచెం యూనిక్ ఉంటుంది. ఈ మెయిన్ ఇందులో ఈ వెహికల్ సౌండ్ అండ్ షేప్. షేప్ అయితే చాలా క్లాసిక్గా ఉంది. నార్మల్ మనం చూసే రాయల్ ఎన్ఫీల్డ్కి దీనికి డిఫరెంట్గా ఉంది. సో ఇది ప్రీమియం బైక్లో బేసిక్ అంటారు. ప్రీమియం బైక్లో బేసిక్. ఇప్పుడు మా దగ్గర ఉన్న వెహికల్స్లో 250cc నుంచి స్టార్ట్. ఇది 250cc ఈ వెహికల్ నుంచి స్టార్ట్. ఓకే. ఇది కూడా క్యూజే మోటార్ కంపెనీ. సో దీనిలో ఎంత పడుతుంది పెట్రోల్? ఇది వచ్చేసి ఇందులో 16 లీటర్స్ పడుతుంది మేడం. ఓకే. దీనిలో సేమ్ ఇది కూడా మైలేజ్ వచ్చేసి 30 వరకు వస్తుంది. మైలేజ్ 32 వరకు కూడా వస్తుంది. ఓకే. సో సిటీలో వాడచ్చు, బయట కూడా వాడచ్చు. అండ్ సీటింగ్ కూడా చాలా బాగుంది. సో ఇప్పుడు మిగిలిన ప్రీమియం బైక్స్ మనకు అంత ఐడియా ఉన్నా లేకపోయినా రాయల్ ఎన్ఫీల్డ్ వెరీ వెల్ నోన్ బైక్. సో సీటింగ్ కానీ మోడల్ కానీ చాలా చాలా బాగుంది, నాకే నచ్చుతుంది. ఇంకా దీనిలో ఇంకా స్పెసిఫిక్ ఫీచర్స్ ఉన్నాయా? ఇందులో స్పెసిఫిక్ అంటే మేడం, ఇంజన్ సౌండ్ అని చెప్పాను కదా. అవును. సౌండ్ ఇప్పటివరకు మీరు ఇన్న వెహికల్స్కి ఈ వెహికల్స్కి సౌండ్ అయ్యి ఎస్. సో క్యూజియా మోటార్ల బైక్ సౌండ్ కూడా చాలా యూనిక్గా ఉంది. మరీ హైలో లేదు, అందుకని మరీ లోలో లేదు. ఒక మంచి ఏమంటారు, ఈ బడ్జెట్లో ఒక మంచి క్వాలిటీ ఆఫ్ బైక్, మంచి ఫీచర్స్ ఉన్న బైక్ ప్రీమియం బైక్స్లో అయితే ఇది హ్యాపీగా వాడచ్చు. సో ఇంకా దీనిలో ఇంకేమైనా సేఫ్టీ ఫీచర్స్? మనకు 3 కలర్స్ అవైలబుల్ ఉన్నాయి మేడం, రెడ్, బ్లాక్ అండ్ సిల్వర్. 3 కలర్స్ అవైలబుల్ ఉన్నాయి. సేమ్ ఇది కూడా బుకింగ్ చేసుకున్న 7 to 10 daysలో వస్తుంది. ఓకే. సో దీనిలో ఇంకేమైనా స్పెషల్ ఫీచర్స్ ఉన్నాయా లేకపోతే ఇంకా అన్నీ కామన్ మేడం. ఇంకా స్పెషల్ ఫీచర్స్ అంటే మామూలు ఎల్సిడి లైటింగ్, బల్బ్ లైటింగ్, ఎల్ఈడి లేదు. ఓన్లీ ఇండికేటర్స్కి ఎల్ఈడి లైటింగ్ ఉంటుంది. ఫ్రంట్ వచ్చేసి టెలిస్కోపిక్ సస్పెన్షన్ విత్ సింగిల్ డిస్క్ విత్ 2 పిస్టన్స్. ఓకే. ఈ డిస్క్లో కూడా అదే క్యాలిపర్లో విత్ 2 పిస్టన్స్ ఉంటాయి. ఓకే. కమింగ్ టు ది బ్యాక్ సైడ్ కూడా మన సింగిల్ డిస్క్ విత్ 2 పిస్టన్స్ ఉంటాయి. ఇప్పుడు ఇంతకుముందు మీరు అన్నట్టు ఇది కూడా డిస్క్ ఆయిల్ విత్ ట్రాన్స్పరెంట్ లుక్. ఓకే. ఇది మొత్తానికి మన టూరిజం బైక్. సో ఇఫ్ ఇంకేమన్నా మీకు మోర్ ఇన్ఫర్మేషన్ కావాలి ఆ సంథింగ్ ఏదైనా మిస్ అయింది అంటే యూ కెన్ కాంటాక్ట్. సో ఇక్కడ అడ్రస్ అయితే మీకు ఆల్రెడీ చెప్పేసాను నేను, మాదాపూర్లో డిమార్ట్ పక్కన ఉంటుందన్నమాట. సో తప్పకుండా మీరు వచ్చి విజిట్ చేసి మీరు ఇంకా మోర్ ఇన్ఫర్మేషన్ తెలుసుకోవచ్చు.